గారికి ఎమ్మెల్యే ధర్మరాజు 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 గారికి తులసమ్మ వచ్చినట్టుంది పెరటి వైపుకి తీసుకురా. హాయ్ అటు వెళ్ళమ్మా. తులసి అమ్మా నాన్న బాగున్నారా? ఏంటలా చిక్కిపోయావు? నీకు అందరూ దండలేసి జేజేలు కొడుతుంటే నేనెంత సంతోషించానో నీకు తెలుసా? కానీ నువ్వు కనీసం నన్ను పలకరించను కూడా లేదు. ఇంతకాలం నా ఒక్క ప్రాణమే నీకోసం ఆరాటపడేది. కానీ ఇప్పుడు నాతో పాటు నాలో పెరుగుతున్న నీ ప్రతిరూపం కూడా నీకోసం తప్పిస్తోంది. ఈ విషయం నీతో చెప్పే అవకాశం కూడా లేకుండా నువ్వు ఎలక్షన్ గొడవల్లో పడిపోయావు. ఈ నిజం 10 మందికి తెలిసే లోపల నా మెళ్ళో 3 ముళ్ళు వేసే బావా. నిజమే తులసి, నీకనిపించినట్టే నాకు అనిపిస్తుంది. కానీ మనం కేవలం మానవ మాత్రులం. ఓ విషయం చెప్పు, ఈ పరిస్థితుల్లో నువ్వు నా పక్కన పెళ్లిపెట్ల మీద కూర్చుంటే బాగుంటుందంటావా? తులసి, ఆ దేవుడున్నాడే, ఆయన బంగారు కొండ. ప్రతి మనిషి పుట్టగానే వాడి కోసం ఓ అందమైన పుస్తకం తెరిచి ఏ ఏ తారీఖుల్లో వాడికి ఏమేమి ఇవ్వాలో అందులో నీట్గా నోట్ చేసుకుంటాడు. ఆ ప్రకారంగానే ఇస్తుంటాడు. ఓ వారం రోజుల క్రితం వరకు మన ఊరి ప్యాలెస్ ముందు నిలబడి నోరు ఆవలించి చూస్తూ ఉంటా నా ముఖాన్ని రాసి పెట్టాడు. కానీ ఈ వారం ఆ ప్యాలెసే నాకు రాసి పెట్టాడు. ఆ మహారాజే నా దగ్గరకు వచ్చి నా చేతులు పట్టుకుని మా అమ్మాయిని పెళ్లి చేసుకోండి అని అడిగాడంటే అది అతనన్న మాటలు కాదు, ఆ దేవుడే అతని చేత అనిపించిన మాటలు. ఇలాంటి పరిస్థితుల్లో అతనికి నేను ఏమని సమాధానం చెప్పుంటానంటావు? నేను ఇదివరకే ఒక అమ్మాయికి మనసిచ్చాను, తననే పెళ్లి చేసుకోబోతున్నాను అని చెప్పుంటావు. ఏడిసినట్టుంది. ఏడు తులసి, నువ్వు కూడా చిన్నపిల్ల మాట్లాడుతున్నావు. దేవుడు మనకిచ్చింది కాదన్నావు అనుకో, ఆయన చిన్నపుచ్చుకుంటాడు, మన చేతికి చెప్పిస్తాడు. అయినా అమ్మాయికి ఏదో కుజిదోషం ఉంది, వయసులో కాస్త పెద్దదే అన్నారు. కానీ అవన్నీ నేను పట్టించుకోదలుచుకోలేదు. ఎందుకంటే అది దైవాజ్ఞ. కళ్యాణం కూడా తొందరలోనే ఉంది. మొదటి శుభలేఖ నీకే ఇస్తాను. పెళ్లికి వచ్చి హ్యాపీగా భోంచేసేళ్ళు. తప్పమ్మా, అలాంటి మంచివాడిని అంతంత మాట్లాడకూడదు. అసలు నువ్వు నన్ను ప్రేమించినప్పుడు నేను ఎమ్మెల్యేనవుతాను అనుకున్నావా? నువ్వు ప్రేమించింది ఆఫ్టర్ ఆల్ మైక్ సెట్లు కట్టి అవతారాలు. ఆ రేంజ్లోనూ ఎవరినో ఒకరిని చూసి నీకు పెళ్లి చేసే బాధ్యత నాది. అరే, అసలు విషయం మర్చిపోయాను. మేము బ్యాంక్ అకౌంట్ కాదు, పెంచుకోవడానికి తీయించేసుకో.